신동범 에즈라 밀러가 소연을 향한 아낌없는 애정을 과시해 보는 이들의 부러움을 자아냈다. 최근 극장가를 뜨겁게 달군 영화 신비한 동물과 그린데랄드의 범죄, 이하 신동범에 출연한 배우 에즈라 밀러와 소연이 영화 못지않은 인기를 끌고 있다. 신동범에서 각각 크레덴스 베어본 역과 내기니 역을 맡아 함께한 장면이 많았던 두 사람은 촬영 기간 내내 붙어 다니며 남다른 친분을 과시했다. 두 사람은 촬영장을 벗어나 영화 홍보 스케줄을 소화하면서도 극강의 케미를 자랑해 눈길을 끌었다. 특히 영화 홍보차 진행된 인터뷰에서 재채기를 한 소연에게 보인 에즈라 밀러의 반응이 팬들을 열광하게 만들고 있다. 인터뷰 도중 질문에 답하던 소연이 재채기를 하자 에즈라 밀러는 "우리 클라우디아, 소연가 재채기를 했다고 외치며 해맑은 미소를 지어 보였다. 소연의 재채기 소리에 인터뷰어가 만화에서나 나올 법한 재채기였다고 거들자 에즈라 밀러는 기다렸다는 듯이 만화에 나오는 리플러 같았죠 라고 대답했다. 그는 이에 그치지 않고 클라우디아가 마법 같은 존재라는 것을 모두가 알아야 한다며 깊은 애정을 드러냈다. 에즈라 밀러는 "너는 내가 얼마나 소중한 존재인지 알아야 한다고 말하며 소연을 꼭 끌어안았다. 이 모습을 지켜보던 인터뷰어는 웃음을 터뜨리며 다른 질문은 하지도 못하겠다고 말한 뒤 고개를 내저었다. 서로를 향한 애정이 여실히 드러나는 두 사람의 인터뷰를 본 누리꾼들은 붙어있기만 하면 레전드 영상 탄생이다. 소연이 누나인 게 맞냐? 익숙하게 받아들이는 소연 반응도 웃기다 등 다양한 반응을 보이고 있다.